ވާހަކަތަކަށާ. އަދި އޭގެ އިތުރުން މިއަދު އަނެއް ރައީސުލްޖުމްހޫރިއްޔާ މީޑިއާތަކާ ބައްދަލު ކުރެއްވިއިރުގަ އަޅުގަނޑު ހަމަ އެ ބައްދަލުވުމުގެ ބައިވެރި މި ފަރާތެއްގެ ހައިސިއްޔަތުން މި ދެތިން ކަމެއް ހަމަ މީގެ އިސްލާހު ކުރަންޖެހޭ ކަމަށް އަޅުގަނޑުވެސް ގަބޫލު ކުރަން. އެއްކަމަކަށް ހަމަ މީ ކުރިން އަޅުގަނޑު ފާހަގަކުރި ފަދައިން ރައީސް މި ބޭނުންފުޅެއް ނުވޭ، ރައީސް އައްޔަން ކުރައްވާ އެއްވެސް މި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ނަން ފޮނުވައިގެން އައްޔަން ކުރާ އެއްވެސް މީހަކު މި ކޮމިޓީގަ، މި ކޮމިޝަންގަ މި ހިމެނޭކަށް. އެހެންވީމަ މި ކޮމިޝަންގެ ކޮމްޕޮޒިޝަންއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން މި އިސްލާހުތަކެއް ހުށަހަޅަން ޖެހޭ ކަމަށް ގަބޫލު ކުރަން. ހަމައެއާއެކީގަ މި މީޑިއާތަކުން މި ގާނޫނާ ހިލާފަށް ކުރާ ކަންތައްތަކާ ގުޅޭ ގޮތުން އަދަބު ދިނުމާ، ޖޫރިމަނާ ކުރުމާ ގުޅޭ ގޮތުން ހުރި ބައެއް މާއްދާތަކުގެ ވެސް ކަންބޮޑުވުން އެބަހުރި ފާހަގަކޮށްފަ. ދެން މި ރައީސް ވެސް ގަބޫލު ކުރައްވަނީ މި އެ މާއްދާތައް ހަމަ އިސްލާހު ކުރައްވަން ޖެހޭ ކަމަށް. ހަމައެއާއެކީގަ މި ބިލްގެ ބައެއް މާއްދާތައް މިހާރު ލިޔެފަ ހުރި ގޮތުން މި ބައެއް މާއްދާތައް މާނަކުރުމުގަ ތަންކޮޅެއް މި ބްރޯޑުކޮށް މާނަކުރެވޭ ކަހަލަ ބައެއް މާއްދާތައް ހުރީމަ އެވެސް އިސްލާހު ކުރަން ޖެހޭ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެންވީމަ މި މިހާތަނަށް އަޅުމެންނަށް ދެކެވުނު ހުރި ވާހަކަތަކުގެ މައްޗަށް ބިނާކޮށް، މި ބިލަށް ގެންނަން ޖެހޭ އިސްލާހުތަކެއް ހުރި، ކޮންމެސް ކަހަލަ އިސްލާހުތަކެއް ހުރި ކަމަށް އަޅުމެން ގަބޫލު ކުރަން. އެހެންވީމަ އިސްލާހުތައް އަޅުމެންނަށް އެ ލިބޭ ފުރުސަތެއްގެ ތެރޭގަ މަޖިލީހުން އަޅުމެން ހުށަހަޅާނަން. ހުށަހަޅާ ބިލް މިހާރަށްވުރެ ފުރިހަމަ ކުރަން ޖެހޭ ކަމަށް އަޅުމެން ގަބޫލު ކުރަން. އިތުރު ބޭފުޅެއްގެ މި ސުވާލެއް ނެތި އަޅުގަނޑު ހަމަ ހިސާބުން ނިންމާލާނަން. ދެން ވަރަށް ބޮޑަށް މި ޕްރެސްއަށް ވަޑައިގެންދެވީތީ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ރާއްޖޭގަ މިހާރު މި އަމަލު ކުރަމުންދާ މީޑިއާ ކައުންސިލްގެ ގާނޫނު މިހާރު މި އެއްގޮތުން މި މީޑިއާ ރެގިއުލޭޓް ކުރުމުގަ ހަމަ ބޮޑެތި ދަތިތަކެއް އެބަ ހުރިކަން. 2008 ވަނަ އަހަރުން ފެށިގެން މި 2009 ވަނަ އަހަރު، މި 2008 ވަނަ އަހަރުގެ ގާނޫނު އަސާސީ އެކުލަވާލުނު ފަހުން ހަމަ މި މީޑިއާ ކައުންސިލްގެ ގާނޫނު ވުޖޫދަށް އައިސް މިހާތަނަށް މި ކުރެވުނު މި ތަޖުރިބާއަކީ ހަގީގަތުގަ މިހާރު މި މެކޭނިޒަމްގެ ތެރެއިން މިކަން ކުރުމުގަ ދަތިތަކެއް އެބަހުރިކަން. މި މީޑިއާތަކުގެ ބައެއް ފަރާތްތަކުން، އިނގޭތޯ، ހުރިހާ މީޑިއާތަކެއް ނޫން، ބައެއް ފަރާތްތަކުން މި އަމަލު ކުރައްވާ ގޮތުން ވަރަށް ގިނަ ރައްޔިތުންގެ ޝަކުވާތަކެއް މީގެ އެބަހުރި. މައްސަލައަކީ ހައްލު ހޯދަން ޖެހޭ މައްސަލައެއް ކަން އަޅުމެން އެންމެން ވެސް ގަބޫލު އެބަ ކުރަން ޖެހޭ. އެ ހައްލަކީ މިހާރު މި ހުށަހަޅާފައި ބިލްގެ ތެރެއިން ގެނެވޭނެ ހައްލެއް ކަމަށް ވެސް އަޅުމެން ގަބޫލު ކުރަން، އަޅުގަނޑު ގަބޫލު ކުރަން. މިހާރު މި ހުށަހަޅާފައި ބިލް އިތުރަށް ފުރިހަމަ ކުރުމަށް ފަހު، މިހާރު މި ސިސްޓަމްގެ މި ނިޒާމުގެ ތެރޭގަ މި ދިމާވެފަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. ރައްޔިތުންގެ މަޖިލީހުގަ މިހާރު ކޮމިޓީ މަރުހަލާގަ މަސައްކަތް ކުރަމުން ދާއިރުގަ މި ބިލް ފުރިހަމަ ކުރުމަށްޓަކާ ބަންޑާރަ ނާއިބުގެ އޮފީހުގެ ފަރާތުން މި އިސްލާހުތަކެއް ހުށަހެޅުމަށް އަޅުމެން ގަސްތު ކުރަން. ހަމައެއާއެކީގަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މީޑިއާތަކުން ވެސް މީޑިއާގެ ހުރި ކަންބޮޑުވުންތައް ހަމަ މި އޮންނަ ސިސްޓަމްގެ ތެރެއިން މަޖިލީހަށް ހުށަހަޅުއްވާނެ ކަމަށް. ހުށަހެޅުއްވީމަ މަޖިލީހުގެ ތެރޭގައި އޮންނަ އުސޫލުގެ ތެރެއިން އެކަންކަން ކޮންސިޑަރ ކޮށްގެން މި ބިލް އިތުރަށް ފުރިހަމަ ވެގެން ދާނެ ކަމަށް. އެހެންވީމަ މި މަސައްކަތުގަ ހަމަ މީޑިއާގެ ހުރިހާ ފަރާތްތަކުން ވެސް ހަމަ ވެދެވެން އޮތް ވަރަކަށް އެއްބާރުލުން ދިނުމަކީ އަޅުމެންގެ ފަރާތުން ވެސް ވަރަށް ބޮޑު އެދުމެއް. އަޅުމެންގެ މި ބޭނުމަކީ މި ބިލް މި ނިމިގެން އަންނައިރުގަ މި ބިލަކީ ހުރިހާ ފަރާތްތަކަށް ވެސް ގަބޫލު ކުރެވޭ ފުރިހަމަ ބިލަކަށް ވެގެން ދިއުމަށް. އެހެންވީމަ އެކަމަށް ހުރިހާ ފަރާތްތަކުން ވެސް މަސައްކަތް ދުން ތި ހުރިހާ ފަރާތްތަކުން ކިބައިން ވެސް އެދޭ ހާލުގަ އަޅުގަނޑު ހަމަ މި ޕްރެސް ނިންމާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.